ބޭކަލަކަށް މި އަޑު އިވިވަޑައިގަތުމުން މާތް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯތްބަކަށްޓަކާ ޣީރަތްތެރިވަޑައިގެންނެވި. ވިދާޅުވަނީ، أتقول هذا وفينا محمد صلى الله عليه وسلم. އަހަރުމެންގެ ތެރޭގަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނިކޮށް ތިބާ ތިގޮތަށް ބުނަނީ ހެއްޔޭ؟ މާނައަކީ ޢާލަމްތަކުގެ މައްޗަށް މޫސާގެފާނު އިޚްތިޔާރު ކުރެއްވި ފަރާތް ގަންދީ ހުވާކޮށް ބުނަމޭ. އެހެންވީމަ، އަހަރުމެންނަށް ބައެއް ރިވާޔަތްތަކުގަ ބަޔާންވެގެންދޭ، ޞަޙާބީ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އާ ރުޅީގަ އޭނާގެ މޫނުމަތީގަ ޖެއްސެވި ކަމަށްވެސް. އޭނާގެ މޫނުމަތީގަ ޖެއްސެވި ކަމަށްވެސް. އެހެންވީމަ، ޔަހޫދީ މީހާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މިކަމުގެ ޝަކުވާގެން ވަޑައިގަތީ. އެހިނދުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޯފާ އިސްކުރެއްވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޯފާ އިސްކުރެއްވި، ޙަދީޘް ކުރެއްވި، لا تخيروني على الأنبياء. މާނައަކީ ނަބީ ބޭކަލުންގެ މައްޗަށް ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުން މަތިވެރި ނުކުރާށޭ. މާނައަކީ ތިމަން ކަލޭގެފާނަކީ އިޚްތިޔާރު ކުރެވިގެންވާ، މަތިވެރި ކުރެވިގެންވާ ބޭކަލެއް ކަމުގަ ނަހަދާށޭ. އެހެނެއްކަމަކު އަހަރެމެން އެންމެން ދަންނަ ހަޤީޤަތެއް، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެއީ ނަބީ ބޭކަލުންގެ ސާހިބާއޭ. ހުރިހާ ނަބީ ބޭކަލުންގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ނަބީ ބޭކަލަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ ޙަދީޘްގަ ބަޔާންވެގެން މި އަންނަނީ، أنا سيد ولد آدم. ތިމަން ކަލޭގެފާނަކީ އާދަމްގެ ދަރީންގެ ސާހިބާއޭ. ދުނިޔޭގަވެސް އާޚިރަތުގަވެސް. ޙަދީޘްގަ އަންނަނީ، أنا سيد ولد آدم يوم القيامة. ތިމަން ކަލޭގެފާނަކީ ޤިޔާމަތް ދުވަހުގަ އާދަމްގެ ދަރީންގެ ސާހިބާއޭ. އެތަނުގަ މުރާދެއް ނޫން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ދުނިޔެމަތީގަ އާދަމްގެ ދަރީންގެ ސާހިބާއެއް ނޫނޭ. އޭގެ ބަދަލުގަ މުރާދަކީ އެކަލޭގެފާނުގެ ސާހިބުވަންތަކަން އެންމެހާ ޚަލްޤުތަކުންގެ މައްޗަށް އެންމެ ބޮޑަށް ފާޅުވެގެންވާ ގޮތުގަ ބަޔާންވެގެން ދާނީ ޤިޔާމަތް ދުވަހުގަ. ޤިޔާމަތް ދުވަހުގަ. އެއީ މަޙްޝަރުގެ މައިދާނަށް ގަބުރުން އެންމެ ފުރަތަމަ ނުކުންނަވާނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މަޤާމުލް މަޙްމޫދުގަ އަހުލުވެރިޔަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚާއްޞަވެގެންވާ ޝަފާޢަތްވޭ. އަދި އެކަލޭގެފާނަކީ އެކަލޭގެފާނަށް ޝަފާޢަތް ދެއްވުމަށް އެންމެ ފުރަތަމަ އިޒުނަ ދެއްވި، އެކަލޭގެފާނުގެ ޝަފާޢަތް އެންމެ ފުރަތަމަ ގަބޫލު ކުރެއްވި، އަދި އެންމެ ފުރަތަމަ ސުވަރުގެ ވަންނާނެ ބޭކަލަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ އެކަލޭގެފާނަށް ޚާއްޞަ ކަންތައްތަކެއްވޭ. އެ ދުވަހުގަ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސާހިބުވަންތަކަން އެންމެހާ ނަބިއްޔުންގެ މައްޗަށް ފާޅުވެގެންދާނެ. އެއީ މުރާދަކީ. އެއްވެސް ހާލެއްގަ މުރާދަކީ ނޫން ހަމައެކަނި ޤިޔާމަތް ދުވަހުގެ އެކަލޭގެފާނަކީ ނަބީ ބޭކަލުންގެ ސާހިބާ. ދުނިޔޭގަވެސް އެކަލޭގެފާނަކީ ނަބީ ބޭކަލުންގެ ސާހިބާ. އޭގެ މިސާލެއް مالك يوم الدين، ޤިޔާމަތް ދުވަހުގެ ވެރި އިލާހެއް، ހިސާބު ބެއްލެވޭ ދުވަހުގެ ވެރި އިލާހެއް. މުރާދެއް ނޫން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހަމައެކަނި ހިސާބު ބެއްލެވޭ ދުވަހުގެ ވެރި އިލާހެއް. ﷲއަކީ ހިސާބު ބެއްލެވޭ ދުވަހުގެ ވެރި އިލާހު. ހަމައެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ދުނިޔެމަތީގަވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއިން ހުރިހާ ވެރިކަމަކާ މިލްކުވެރިކަމެއް ލިބިވޮޑިގެންވާ އިލާހު. އެކަމަކު އަހަރެމެންނަށް ބަޔާންވެގެންދޭ ޤިޔާމަތް ދުވަހުގެ އެއްވެސް މީހަކަށް ކެރޭނެތަ ދަޢުވާ ކޮށްލަންވެސް؟ ދަޢުވާ ކޮށްލަންވެސް، އެއްވެސް ވެރިކަމަކަށް ދަޢުވާ ކުރަންވެސް ކެރޭނެތަ؟ ދުނިޔެމަތީގެ ޖައްބާރުވާ މީހުންވެސް އެދުވަހުގަ ވަނީ ނިކަމެތިވެގެން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވެރިކަމާ މިލްކުވެރިކަން އެދުވަހުގަ ބޮޑުވެގެންވާ ފާޅުކަމުން ފާޅުވާނެ. އެއީ މުރާދަކީ. އެއްވެސް ހާލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތު ކިބައިން ދުނިޔެމަތީގެ ވެރިކަމާ މިލްކުވެރިކަން ނަފީ ކުރުމެއް ނޫން. އެހެންވީމަ ކޮންމެ ގޮތަކަށްވެސް އަހަރެމެންނަށް ބަޔާންވެގެންދާ މުހިއްމު ނުކުތާއަކީ، އެއް ރަސޫލެއްގެ މައްޗަށް އަނެއް ރަސޫލަކު މަތިވެރި ކުރަން ހަދައިގެން، އެހެން ރަސޫލަކަށް އުނިކަން ޙައްޤުވާ ކަމުގަ ވާނަމަ، އުނިކަން ލާޒިމް ކުރާ ކަމުގަ ވާނަމަ، އެއީ ޙަރާމްވެގެންވާ ކަމެއް. އެއީ ޙަރާމްވެގެންވާ ކަމެއް. އެހެންޏާ އަހަރެމެންނަށް ބަޔާންވެގެންދޭ، ރަސޫލު ބޭކަލުންގެ ތެރެއިން އެއް ބޭކަލެއްގެ މައްޗަށް އަނެއް ބޭކަލަކު ވަނީ މަތިވެރި ކުރައްވާފަ ކީރިތި ޤުރުއާނުގެ ނައްޞުން އަހަރެމެންނަށް ބަޔާންވެގެންދޭ. ހަމައެހެންމެ ރަސޫލު ބޭކަލުންގެ ތެރެއިން އަހަރެމެންނަށް ބަޔާންވެގެންދޭ، ރަސޫލުންނަށްވުރެ، ނަބިއްޔުންނަށްވުރެ ރަސޫލުން މާތްވެގެންވޭ. ނަބިއްޔުންނަށްވުރެ ރަސޫލުން މާތްވެގެންވޭ. އެއީ ކޮންމެ ރަސޫލަކީ ނަބިއްޔެއް. އެކަމަކު ކޮންމެ ނަބިއްޔަކީ އަދި ރަސޫލެއް ނޫން. އެއީ ޢިލްމު އަހުލުވެރިން ޛިކުރު ކުރައްވަނީ ތަފާތުތަކުގެ ތެރޭގަ ރަނގަޅު ރަސޫލު ބޭކަލުންވެސް ވަޙީ ބާވާލެއްވި، ނަބީ ބޭކަލުންވެސް ވަޙީ ބާވާލެއްވި. ރަސޫލު ބޭކަލުންވެސް އަމުރު ކުރެއްވުނު ފޯރުކޮށްދޭ. ނަބީ ބޭކަލުންވެސް އަމުރު ކުރެއްވުނު ފޯރުކޮށްދޭ. އެހެނަސް ތަފާތަކީ ކޮބާ؟ ތަފާތަކީ ރަސޫލު ބޭކަލުންނަށް އަމުރު ކުރެއްވުނީ އިންކާރު ކުރި އުއްމަތެއްގެ ބަޔަކަށް ވަކި މުސްތަޤިއްލު ޝަރީޢަތެއް ފޯރުކޮށްލަދޭ. އެއާ ޚިލާފަށް ނަބީ ބޭކަލުންނަށް އަމުރު ކުރެއްވުނީ މާނައަކީ މުސްތަޤިއްލު ޝަރީޢަތެއް ނޫން. އޭގެ ބަދަލުގަ ކުރިން އައިސްފައިވާ ރަސޫލު ބޭކަލުން ގެނެސްފައިވާ ޝަރީޢަތެއް މީސްތަކުންނަށް ފޯރުކޮށްދޭ. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ އަހަރެމެންނަށް ބަޔާންވެގެންދޭ، ނަބިއްޔުންނަށްވުރެ ރަސޫލު ބޭކަލުން މާތްވެގެން ވާނެ. އެއީ ކޮންމެ ރަސޫލަކީ ނަބިއްޔެއް، އެކަމަކު ކޮންމެ ނަބިއްޔަކީ އެއީ ރަސޫލު ބޭކަލެއް ނޫން. އަދި ރަސޫލު ބޭކަލުންގެ ތެރެއިން ވެސް އުލުލް ޢަޒުމްގެ ބޭކަލުން މާތްވެގެން ވާނެ. އުލުލް ޢަޒުމްގެ ބޭކަލުން މާތްވެގެން ވާނެ. އަދި އުލުލް ޢަޒުމްގެ ބޭކަލުންގެ ތެރެއިން ވެސް އިބްރާހީމް ދެ ޚަލީލު، އިބްރާހީމްގެފާނާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަތިވެރިވެގެން ވާނެ. އަދި ދެ ޚަލީލުންގެ ތެރެއިން ވެސް، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގާތްވެގެންވާ ދެ މިތުރުން ގޮތުގަ ހިއްޕެވި ދެ ޚަލީލުންގެ ތެރެއިން ވެސް އަހަރެމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަތިވެރިވެގެން ވާނެ. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެއީ އާދަމްގެ ދަރީންގެ ސާހިބާ. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އާދަމްގެ ދަރީންގެ ސާހިބާ، ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް. ހަމައެއާއެއްކޮށް، ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ފަސްވަނަ ކަމަކީ ކޮބާ؟ ފަސްވަނަ ކަމަކީ އަހަރެމެން ހިތުގެ އަޑިން ޔަޤީން ކުރަން ޖެހޭނެ ކަށަވަރު ކުރަން ޖެހޭނެ. އެ ބޭކަލުން ވަނީ އެ ބޭކަލުންނާ ހަވާލު ކުރެވުނު އަމާނާތް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްފަކަން. އެ ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުންނާ ހަވާލު ކުރެއްވި އަމާނާތަށް ހިޔާނާތްތެރިވެވޮޑިގެންފައެއް ނުވޭ. ބަދަލު ކުރައްވާފަކާއެއް ނުވޭ. އެ ބޭކަލުންނަށް އަމުރު ކުރެވުނު ފަދައިން އެ ބޭކަލުން ވަނީ ފޯރުކޮށްދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުންނާ ބެހޭ ގޮތުން ވަޙީ ކުރައްވާ ފަދައިން، "وأطيعوا الله وأطيعوا الرسول." ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންވާށޭ، އަދި ތިޔަބައިމީހުން ﷲ ގެ ރަސޫލާއަށް ކިޔަމަންވާށޭ، "واحذروا." އަދި ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، "فإن توليتم." ތިޔަބައިމީހުން ދެކޮޅު ހަދާ ފުރަގަސްދީފި ކަމުގަ ވާނަމަ، ދަންނާށޭ، "أنما على رسولنا البلاغ المبين." ތިމަން އިލާހުގެ ރަސޫލާއަށް އޮތީ ބަޔާން ވެގެންވާ އިއްވުމަކުން ތިޔަބައިމީހުންނަށް ބަޔާން ކޮށްދިނުމެއް. މާނައަކީ ބަޔާން ވެގެންވާ ބަޔާން ކޮށްދިނުމަކުން ތިޔަބައިމީހުންނަށް އިއްވެވުންކަން ބަޔާން ކޮށްދިނުންކަން ތިޔަބައިމީހުން ދަންނާށޭ. އެކަލޭފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދިކީ އެކަލޭފާނު ކުރިން ފޮނުވުނު އެންމެހާ ރަސޫލު ބޭކަލުން ވަނީ އެބޭކަލުންގެ މި ވަޒީފާ އަދާ ކުރައްވާފަ. ހަމައެއާއެއްކޮށް ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ހަވަނަ ކަމަކީ، އަހަރެމެންނަށް ބަޔާންވެގެންދޭ، އަހަރެމެން ހިތުގެ އަޑިން ގަބޫލު ކުރުން މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ފަހުގެ ރަސޫލާކަން. އެކަލޭގެފާނަކީ ނަބީކަން ޚަތިމް ކުރެއްވި ބޭކަލެއް. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ދެން އެއްވެސް ނަބިއްޔަކު އަދި އެއްވެސް ރަސޫލު ބޭކަލަކު ނުފޮނުއްވޭނެ. އަދި އެއްވެސް މީހަކަށް ތަނަވަސްވެގެން ނުވޭ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުވުމަށް ފަހުގަ އެކަލޭގެފާނަށް އީމާންވުން ނޫން އެހެން އެއްވެސް ކަމެއް. އެކަލޭގެފާނަށް އީމާން ނުވާ ކަމުގަ ވާނަމަ، އެމީހަކު އެއީ ކުރިން ކޮންމެ ދީނެއްގެ މަތީގަ ހުރި ކަމުގަ ވީނަމަވެސް، އޭނަ އީމާން ނުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަ ވާނީ ނަރަކާގެ އަހުލުވެރީންގެ ތެރެއިން. އޭނަ ވާނީ ނަރަކާގެ އަހުލުވެރީންގެ ތެރެއިން. އެހެންވީމަ، މީ އަހަރެމެންނަށް ބަޔާންވެގެންދާ ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ މުހިއްމު ހަ ކަންތައްތަކަކީ ޢިލްމުގެ އަހުލުވެރީން ޛިކުރު ކުރައްވާފަވާ. ހަމައެއާއެއްކޮށް އަހަރެމެންގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން މުހިއްމު ދެ ގަވާއިދެއް ބަޔާންކޮށްދޭނަން. މުހިއްމު ދެ ގަވާއިދެއް ބަޔާންކޮށްދޭނަން. އެންމެ ފުރަތަމަ ގަވާއިދަކީ، ރަސޫލު ބޭކަލުންގެ ތެރެއިން އެންމެ ބޭކަލަކަށް ވެސް އިންކާރުކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ﷲ އަށް އިންކާރުކުރުން. އެއީ ރަސޫލު ބޭކަލަކަށް އިންކާރު ކުރުމުގެ މުރާދު މާނައަކީ، އެ ރަސޫލު ބޭކަލަކު ރަސޫލު ކަމާގެން ފޮނުއްވި ފަރާތަށް އިންކާރު ކުރުން. އެހެންވެއްޖެ ކަމުގަ ވާނަމަ، ޔަހޫދީއަކަސް، ނަޞާރާއަކަސް، އެންމެ ރަސޫލަކަށް އެމީހުން އިންކާރު ކުރޭ. އެމީހުންނަކީ ﷲ އަށް އިންކާރު ކޮށްފަވާ ބައެއް. އެމީހުންނަކީ އިސްލާމް ދީނުން ބޭރުވެފަވާ ބައެއް. އެއީ އެންމެ ނުކުތާ. އަނެއް ނުކުތާއަކީ، އެންމެ ރަސޫލަކަށް ވެސް ކާފަރު ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ މިސާލަކީ ހުރިހާ ރަސޫލު ބޭކަލުންނަށް ކާފަރު. އެއީ ކީއްވެގެން؟ ހުރިހާ ރަސޫލު ބޭކަލުންނަކީ އުސޫލުތަކުގަ، މާނައަކީ މައިގަނޑު އުސޫލުތަކުގަ އެބޭކަލުންނަކީ، އެބޭކަލުން ގެނާ ޝަރީޢަތްތަކު ޚިލާފު ކަމުގަ ވީނަމަވެސް، އެބޭކަލުން ގެނާ އުސޫލުތަކަކީ އެއް އުސޫލުތަކެއް. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމަށް ތައުޙީދަށް އެބޭކަލުން ގޮވާލެއްވި. އެކަމުގެ ދަލީލަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު. ﷲ ވަޙީ ކުރައްވަނީ، "كذبت قوم نوح المرسلين." މާނައަކީ، ނޫޙު ޢަލައިހިއްސަލާމް ޤައުމުގެ މީސްތަކުން ރަސޫލު ބޭކަލުން ދޮގުކޮށްފިއޭ. ނޫޙު ޢަލައިހިއްސަލާމަކީ ޢިލްމުވެރިން ތެރެއިން ވަރަށް ގިނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ، ރަސޫލުންނާ ނަބިއްޔުންގެ ތާރީޚުގެ މައްޗަށް އެއީ އިންކާރު ކުރި އުއްމަތެއްގެ ގާތަށް ފޮނުވުނު ބޭކަލެކޭ ބުނާ ޤައުލުގެ މައްޗަށް ގިނަ ބޭކަލުންގެ ގާތުގަ ނޫޙު ޢަލައިހިއްސަލާމަކީ އެންމެ ފުރަތަމަ ރަސޫލާ. ނޫޙު ޢަލައިހިއްސަލާމަކީ އެންމެ ފުރަތަމަ ރަސޫލާ. ބައެއް ބޭކަލުން ވިދާޅުވަނީ، އާދަމްގެފާނަކީ އިންކާރު ކުރި ބައެއްގެ ގާތަށް ނޫން ދެއްތޯ ފޮނުވުނީކީ. ދެކޮޅު ހެދި ބައެއްގެ ގާތަށް ނޫން ފޮނުވުނީކީ. އެ ޤައުލުގެ މައްޗަށް އާދަމްގެފާނަކީ އެއީ ހަމައެކަނި ނަބިއްޔެއް ރަސޫލެއް ނޫން. އެހެނަސް ޢިލްމުގެ އަހުލުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން ވިދާޅުވަނީ މުޅި އިންސާނިއްޔަތަށް ފޯރުކޮށްދިނުމުގެ މި ދަރިފަސްކޮޅުގެ ބައްޕަ އާދަމްގެފާނަކީ. އާދަމްގެފާނު ވަނީ ރަސޫލަކަށް އަދި ނަބިއްޔަކަށް. ދެން އެ ޚިލާފެއް ނޫން. އެހެނަސް މުރާދަކީ ވަރަށް ގިނަ ޢިލްމުވެރިން ކައިރީގަ ނޫޙުގެފާނަކީ އެންމެ ފުރަތަމަ ރަސޫލާ. އެންމެ ފުރަތަމަ ރަސޫލާއަށް އެމީހުން އިންކާރު ކުރޭ. އެމީހުން ދޮގު ކުރޭ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުން ސިފަ ކުރެއްވީ ހުރިހާ ރަސޫލު ބޭކަލުން އިންކާރު ކުރި ބައެއް ގޮތުގަ. ހުރިހާ ރަސޫލު ބޭކަލުންނަށް އިންކާރު ކުރެއްވި ބައެއް ގޮތުގަ. އެހެންވީމަ މީގެން އަހަރެމެންނަށް ބަޔާންވެގެންދާ ގަވާއިދަކީ ކޮބާ؟ މީގެން އަހަރެމެންނަށް ބަޔާންވެގެންދާ ގަވާއިދަކީ އެންމެ ރަސޫލު ބޭކަލަކަށް ވެސް އިންކާރު ކޮށްފި ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ ހުރިހާ ރަސޫލު ބޭކަލުންނަށް އިންކާރު ކުރުމޭ. ސަބަބަކީ ހުރިހާ ރަސޫލު ބޭކަލުންނަކީ ވެސް އެބޭކަލުން ގެނެސްދެއްވި އުސޫލުތަކުގަ އިއްތިފާޤުވެގެންވާ ބައެއް. ﷲ ގެ އެއްކައުވަންތަކަމަށް އެބޭކަލުން ގޮވާލެއްވި. ﷲ ފިޔަވާ ބާޠިލު ގޮތުގަ އަޅުކަން ކުރެވޭ އެންމެހާ ތަކެތިން ދުރުހެލިވުމަށް އެބޭކަލުން ގޮވާލެއްވި. އެހެންވީމަ، ޚާއްޞަކޮށް އަހަރެމެން ނިންމާލަމުން ދަންނަން ޖެހޭ، އަހަރެމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ އުސޫލުތަކުގެ ތެރެއިން ބޮޑުވެގެންވާ އުސޫލެއް އެއީ، އަހަރެމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަހަރެމެން އީމާންވުން. އެގޮތުން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތެދުކޮށް، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަންތައްތަކާއިގެން ވަޑައިގެންނެވި އެންމެހާ ޚަބަރުތައް ތެދުކޮށް، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް ބޯލަބާ ކިޔަމަންވެ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން އަހަރެމެން ދުރުހެލިވެ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް ބަޔާން ކޮށްދެއްވި ގޮތް ނޫން ގޮތަކަށް އަހަރެމެން އަޅުކަން ނުކުރުން. އެނީ ﷲ އާ ހަމައެކަނި ކުއްތަން ކުރެވޭނެ، ކުއްތަން ކޮށްދޭނެ މަގަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް ބަޔާން ކޮށްދެއްވި މަގު. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަހަރެމެންނަށް ބަޔާން ކޮށްދެއްވި މަގު. އެހެންވީމަ ރަސޫލު ބޭކަލުންނަށް އަހަރެމެން އީމާންވާ ކަމުގަ ވާނަމަ، އޭގެން އަހަރެމެންނަށް ބަޔާންވެގެން ދޭ ﷲ ގެ އޯގާވަންތަކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް ރަޙުމް ކުރައްވާ ވަރު. އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރައްބުވަންތަކަމުގެ ޚާއްޞަ ސިފަތަކުގެ ތެރެއިން ސިފައެއް އެއީ އަޅުތަކުން ތަރުބިޔަތު ކުރައްވާނެ. މާނައީ އެބައިމީހުންގެ ހިތްތަކަށް ބޭނުންވާ ހިދާޔަތާ ކޮއްތު، އެމީހުންގެ ހިތްތަކަށް ބޭނުންވާ ކޮއްތު ކަމުގަވާ ހިދާޔަތާ ނޫރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާނެ. އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވަނީ ރަސޫލު ބޭކަލުން ފޮނުއްވައިގެން އެބޭކަލުން މެދުވެރި ކުރައްވާ ފޮތްތައް ބާވާލައްވައިގެން. ހަމައެހެންމެ ރަސޫލު ބޭކަލުން އީމާންވާ މީހާ ސީދާވެގެންވާ ތެދުމަގެއްގެ މަތީގަ ވާނެ. ހިތްހަމަޖެހިގެންވާ ދިރިއުޅުމެއްގެ މަތީގަ އޭނާ ވާނެ. އެއީ އެންމެ ފުރިހަމަ ވެގެންވާ ނަމޫނާއަކީ އެބޭކަލުން ކަމުގަ ވާތީވެ. އަދި އެބޭކަލުންނަށް ތަބާވާ މީސްތަކުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތުގެ ގޯތި ކަމުގަވާ ސުވަރުގޭގެ ބޮޑުވެގެންވާ ކާމިޔާބު ޙާޞިލް ކުރާނެ މީސްތަކުންނަކީ. އަދި އެބޭކަލުން ބަޔާންކޮށްދެއްވި މަގުން ﷲ ލޯބިވޮޑިގަންނަވާ، ﷲ ރުހިވޮޑިގަންނަވާ ގޮތުގަ އަޅުކަން ކުރެވޭނެ. އަދި އެބޭކަލުންގެ ސީރަތްތަކާ މެދުގަ އަހަރެމެން ވިސްނާފި ކަމުގަ ވާނަމަ، ތަރުބަވީ އެތައް ފިލާވަޅުތަކެއް އަހަރެމެންނަށް ބަޔާންވެގެން ދާނެ. ކެތްތެރިވުމާ، އިމްތިޙާންތަކުގެ ކުރިމަތީގަ ސާބިތުވުމާ، މިހެން ގޮސް އަޚްލާޤީ ތަރުބަވީ އެތައް ފިލާވަޅުތަކެއް އަހަރެމެންނަށް ބަޔާންވެގެން ދާނެ. އަދި އެބޭކަލުން ނަމޫނާއެއް ގޮތުގަ އަހަރެމެން ބަލާފި ކަމުގަ ވާނަމަ، ވަރުގަދަވެގެންވާ ޢަޤީދާއެއްގެ މަތީގަ އަހަރެމެން ވާނެ. އެހެންވީމަ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް އޭނާ ލޯބިވޮޑިގަންނަވާ، އޭނާ ރުހިވޮޑިގަންނަވާ ގޮތުގަ ހެޔޮ ޢަމަލުކޮށް، ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު ދެއްވުން. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.